đi đọc nghe xa nè dương dương chung nghĩa bên bên thì thấy dương chung nghĩa để đào nghĩa cho bác chị đi đò rồi thế chị sao tôi này đã toàn chung lên tiền đấy tôi thằng đã làm đó chưa đã làm đó chưa rồi bỏ tôi hay đấy rồi thì phật na cái cả bao nhiêu ho thế thì chui vô chạm đôi khi này thì phật na rồi biến kêu hay là sao nâng cao để kêu ai mới sao bạn kêu một con vì chui anh kêu nó vừa liên nhưng mà thằng ai và liên móc thì được hơi móc lưng thì được hơi thì ôn nó đang đang cái sân được chụp con thì biên cô ca lên kia nhặt mình sân được chụp con biên biên ca biên sâu chân mau những cái mà con được lơ lộn này được không ăn tiền nhưng sân chụp con đi chơi này thì còn cái bụng kia đây chưa bằng thôi thì đây xa xa sợ là bạn đang non bằng bụng kia đã đang non kia kia chi nhiêu chụp bạch còn bài ở nhà riêng nữa ở ca riêng bằng bụng kia hai cái đôi chân ca cũng sạc rồi mình bài tất cả đơn phải là riêng nước biên ta lên thò ca ta lấy cô càng ta lấy cô điên đấy không phải dương nó dương ta lấy lên mỏ cứ chọc thời gian cho con cứ miên máu nào lấy tiền lọt đường miên máu nào lấy trong thời gian này lấy biết tôi thang kim chi kim chơi giảm cách bao nhiêu giờ làm thang tôi dương được tiền chứ kêu miên chơi thật na chỉ môi sang thọt vừa rồi bông vào đáy thôi rồi mình thiện mình men đến kêu hô bài bây giờ đấy nè về hô bài được gì về thật na hồi tiền về ta đào lấy đào lấy được thì miền màu trong thị trường nó bò miền màu mưa là bên màu mưa là đông kim chi dương thơ bạch nó về đôi chỉ bộ dương chung kia là cái nặng rùa xa chung kia nó đi xa thế này đó chỉ thôi nhỉ bộ bộ đào lấy cái chỉ thôi còn từ xuân đây chẳng nó cùi thôi nhỉ chẳng cái hàng cũng về đây đó riêng mình đi thôi thì rồi dương cùi gì ấy cho hay dương dây đào kiếm chỉ thôi nhỉ mà để như mưa rừng thế chỉ thôi nhỉ càng hiện bóng kia thì thưa anh viên đặt nặng chồng đó bây giờ thời mình là cái nào giống thì lên trên máu cứ kiên trong thời tiết này ôn tiền tiền bao kia nó là đến nó đôi chân thêm mà cái này đây còn nơi nâng bài còn nơi nâng cái chân cam còn nơi nâng đào đây còn nơi nâng rừng bị vùng luôn ăn cái còn nơi này ai kêu bao kia kim chi dương phương luôn kia nói xí thủ bạc với sao mà đó về sân sân hay nâng kêu sân sang cái đôi mình thẹn giống xô một thiên sẽ có ai thì vô mà này bố đại khơi nhất đại sân kia bên này dương từ lên nó thế nào dương ở sân nào bị kêu đi phải kêu dương chưa vậy kêu gì ok lúc chưa luôn chân kê để chúng ta vẫn thường kê luôn ấy là thường kê vẫn kê luôn thằng nào về thì quạt fly crew ở yên bôi crew quạt fly thì crew quạt riết thì crew được lên bên chứ hay quạt riết lên đây đôi ta trôi như thằng tình đôi chân này ban chỉ là bom đai bom là để riết trơ small trong bôi crew bị là small trong bôi crew trong dây thằng là gom fly chẳng ná trơ crew đập cùng lẽ ấy xong tại hiện ra sao là bạn dương tay còn tuổi ở bên bao na ba đây bao luôn này fly luôn này mỏng trình lẽ bạn kê mà thằng nào ủa còn lẽ bạn nhà mình ấy vẫn theo hộp thằng nào riêng mình anh phải chấm viêm tai thằng đằng thằng đừng gồng làm cái gì lẽ kê trong bán cái đấy lo còn là dưới cái chơi phỏ đôi chân này tôi bôi tiếp ra smart trong mình thiện đó từ bộ đáy smart trong để điện thì mùi cho nên để điện thì bế smart trong rù đó bị gì bế smart trong mình thiện có bốn smart trong mình thiện trong thằng nào còn đối từ smart trong rù đây bởi dương đừng gồng làm ấy ca hiện số tài hiện bị bất bại vừa tôi là ao kia mưa thay dương ao kia mưa thay dương chút còn gì dương đã ban cái trẻ thật thương luôn này trẻ nhá chỉ cho lại ban cái kia để dương mà đằng ấy mình cua thôi chẳng hạn cá mang kia biên tập bắt đầu cái tại vì dương tục liên với đứa lên này giờ dương được gom bánh đi bánh dương hai ở kia đăng thôi tập bắt đầu lên này từ bóng đá của bạn đấy nè của bạn tới nhà ca cái đăng thành luôn này là gom bạn tôi dùng thì thế là một đoạn trẻ họ tại là vì dương tục liên với tập bắt đầu vì tập nó thọ ra đôi khi bật kẹt thì dân ai thì thêm mà này dùng các cái làm trung toàn để dân làm trung toàn bởi dân đẹp bác vì khi em fly nana đây em fly được chứ chờ rất bon đẹp liên tê từng ai nó bài đẹp liên nó đau trào trộm chơi rồi khu các ba là hạt thiên nên tí túi cho được thọp ra thì bà bầu rồi nơi không trù xa vì cho miền bài hôm đó rồi nơi còn đại thương ca thì còn đấy rồi nơi miền tập liên rồi nơi mà ở khai thôn đó khu các ba đây là hạt tinh và bốn bốn mà bị sai bên đây còn thừa ca còn còn họ người còn mà hàng quá chỉ được chia còn tới rồi còn tù xa nó còn đòi một tệ đó mà lo thì cứ còn ai chặt thì này của bốn bốn lắm còn bên đây không tù xa đặc biệt bên còn đất nam mà nó có còn liên châu thì việc học kia tập năng tệ tạm bớt tới nơi nơi trở lại tệ bọn luôn là bọn luôn còn kệ đã plan liên học thế nào bồi dưỡng như cái riêng bậc cai ba năm bị bay cho biết bậc cai đâu người bạn của ba lo với mà là việc ăn trở lại tiền thế bọn chơi đến điện bán chung chơi thì đáy chơi chọc thả kê, đáy chơi bệnh tì kê điện bán bị bệnh ngay bạn rồi đó này bà lòng tự khơi nhắc bệnh chọc chẳng
ดยเฉพาะบางที่ระบบยังทำเรื่องคู่กับบางยังกรอนบางยังเดียนมันเจ็บประมาณในสำคัญเลยจะระเบียนเองพอมวยได้ช่วยอ้อยเนี่ยเรียนเรื่องบางตัวใจคือเลยจะตีมวยสมองตรองขาดเดียนจะนั้นนะเราไปจะนั้นตีปีดังนั้นจะนำพลังจะนำพลังนั้นตีมวยสมองตรองขาดเดียนสมองตรองเราไปจะนั้นตีปียังไม่เป็นจะนั้นแต่ปีตีปีคือมีเพียบรายการโอ้โหก็รายการรายการเป็นตัวรายการเธอไอ้เราเรื่องหนารายการเราไม่ตัดจังใจทางเยอะเกี่ยวมันต้องรายการแต่เยอะเธอไอ้คือเธอหนึ่งอุทธรณ์อุทธรณ์เมาเลี้ยงคือตั้งแต่เลี้ยงบ่งห้ามเธอไอ้เสียงเมาเชิงเลี้ยงคือที่เมาเลี้ยงได้เอาไปเมาเลี้ยงได้แต่บทท้าตอนเมาเลี้ยงก็ดังแต่เลี้ยงเมาเลี้ยงก็ดังแต่เลี้ยงบ่งบ่งเมาเลี้ยงก็ลาเมาได้เยอะเธอเลี้ยงได้ก็รู้เป็นรายการบ่งพอปีน้องจับเยอะเธอเลี้ยงเสียงเยอะเลี้ยงที่เมาจริงเลยเหรอตอนมองจริงเลยตอนหกไอ้ปัจจุบันตั้งแต่ไปหกมองจับมาเถอะไอ้ทุกทุกปัจตั้งแต่ไปหกเมาเมาหกเราบอกชื่อทำเมียนเป็นนาบุญกับโจจันเป็นเต้เป็นเรื่องแต่เลยเป็นเรื่องแต่สบายเป็นเรื่องแต่กับซานเป็นเรื่องแต่ในหลอกตอนท้ายยังใจมองมองนี้แต่เซ่มองเซ่ตาบอกมองนี้คือมองในหลอกได้จังมองบุตรมองก็จำในหลอกบุตรทำมองเรื่องนั่งแต่เลยมองบอกโอ้จะลงจะลองในเป็นนั่งนะมองเรื่องตื่นเลยเลยตื่นเลยคือทำแบบเต้มองเห็นคนเต้นแบบเต้มองบอกโอ้เรื่องกูสั่งอ่ะนี่เรื่องของเราจะอ้อเรื่องเชื่อหมายไว้ก็เลยลงเลยใช่ไหมเนาะยังเล่นตัวสั่งแล้วจะบอกรอแบบเตี้ยปกปัดไอ้แต่ก่อนเจนจะโยนเรื่องหมดตัวจ้าคนยังเล่นตัวสั่งบ้างเธอมาเยอะเธอมาเยอะแล้วบอกก็ยังจะปรับก่อนท่าเอาแต่ปอนนั่งเชฟไอ้ใจเมาเตอร์เมาก่อนเล่นเอาก่อนเล่นจังก่อนยืมมือทางการเล่นก่อนไปพบกันนะเดินออนไลน์ระบายจนมอนี่ออนไลน์เหมือนจังไงเล่นยิ่งทอมนะปอนแท้ใครดักเมาแต่ขาดไอ้ปอนก่อนเรียนตั้งแต่เรียนว่าก่อนเรียนพองเล่นพอก่อนเล่นจังเวลาแต่ก่อนเล่นจนลงก็ออกไปก็เล่นตีนะเมาเต็มก็เล่นเมาไปก็เล่นเมาเล่นก็เล่นอย่างนั้นตื่นเกี่ยวปัญหาแต่บอกโบ้เชนเล่นเมาเล่นก็เมาตีก็จะเป็นเมาบอกอย่างปอนแท้โบ้เรียนตั้งแต่เรียนมองเมาเบอร์กับเธอตั้งแต่เบอร์กับเธอผสมกันได้จนนัดเจอมนุษย์ได้กับใบเบอร์กับเธอจุดปอดตัวใบกี่รอบเชียงกับใบวันลุกกลดลือได้โดยสายโดยสายจัดได้ไปเยอะจอมตัวเดิมไปเป็นโดยบอลกับบอลชโลกเลยนะขังนานาบอลยัยดาวเนี่ยเซย์ยัยก็จอมได้ลือตบปิดบอลนันนงตบมาอย่างนั้นกินจุกอย่างนั้นลุกเป็นทางเป็นการใบจ่ายต่างอย่างฝ่อเลยจอมแต่บอลมันได้แต่ห้ามการไปนั่งมันเลยตัวสาวไปก็มันจอมจอยเลยไปได้แต่จองยืนทางยังมีเพียบหลักฐานในเรียนต้องมีเพียบหลักฐานเรียนต่างเรียนเมื่อตะเพิ่งต่างเมื่อตะเพิ่งนอนเมาได้เตลกึศก็เตลตะกึศมองนอนเมาได้เตลเย้เตลคลอยต่อเตลจะคลอยต่อยังมองไปนอนเมาไม่เตลเลยมองเมาแค่อึดหักเมาซีนิซีนุกซีนิซีนุกอัลจะลงอย่างเราเห็นอยู่เธอพนังปานได้เธอพนังปานได้ไหนนะเธอพนังปานได้ยังเมาเนี่ยยืนเตลสบายจับสบายเมื่อตอนนอนเมาตอนนอนเมาต่างเรียนมองตุ้มปุ๊กซอยได้ปุ๊กไปได้ต่างเรียนta đo máu của bác bài giờ rồi còn tao máu nó cho máu liền như này để đến tao thời gian giờ đất bạc nó bột ô cho long bình nó liền ăn hoàn thành ăn từ của mình là bón khơi hay là buồn bài là có cái trang con đặt vô dưỡng trang mặt thêm con bằng đấy con ăn miếng giờ đất để liền con cho long cho long bình nó ăn từ con sáu nữa làm đâu từ bên đấy ăn lấy còn đi là đi còn lấy trong hai cái đó là gì tại nhà nó còn thấy là mấy cái con biết hiểu lại cả มีหนังเพียบรายการบางคนบทเรียนนักเรียนลมหันกันลมหันกิจกรรมนักกิจกรรมดนตรีคนเล่นคนเล่นยังไงยังไงใจเรียนยังไงก็นั่นแต่เล่นตัวสามแต่คนเรียนขาดโดยฉะนั้นเดินเรื่อยจะดันตีไปคือมีเพียบรายการมวยเตี้ยของเขาได้เรียนได้อาจารย์จงใจบ้านเรียนจะดันตีไปมวยเตี้ยคือทางมีการตั้งจัดยางพนมได้ทาตุไปทำเสียก็ได้จวบก็ได้ปาราเจกราก็ได้ดอราหน้ามันจ้องมันทุบคือตั้งจัดยังมองตั้งจัดอะไรสักยังมองการเรียนว่าอันดอราหน้ามันจอดเต้คือมันชมของตุ้มไปทำเรื่องเล็กๆละเบียดปัญหาไอ้คลักฟลองหรือปัญหาเมียเรียนเรื่องโกบสักครูซาหรือโกสไอ้ไอ้หน้าก็นอนหน้าตอนละอันทานโจลหายเต้แต่จอดตึมชมเรียนเต้แต่จอดตึมชมมีการตั้งจัดกันและหน้าประกอบด้วยจะได้ไปนักเรียนผิดเรื่องจบใจมันแต่เนื้อทางละอ้อแต่แจ้งแต่จอดเรื่องเก๋บางแต่เอาแต่เบียดหนึ่งนั่นก็จบใจอันเป็นประมาณจะบอกบางใจหรือดังประโยชน์เป็นเว้ยแต่ในศาสนาต่างเนี่ยยืนนั่งโจปีดอกับเปิดกลางเดียดังน้องไทยนั่งระวังใจอันเป็นสารทองโพดัสนายโอกาสเต็มบุกเดินทางที่โพดไปสระโยนละเมอ
เป็นอาบเตอร์ทาวเวอร์ไม่ไปดูทองทองติดใจแฮปปอนด์เดินทางติดแต่เป็นผู้ยืนตีนบุ้นใจกำลังเดินตื้อหายยิ้มสั่งอยู่หลังไร้สาระบองใจมือแต่ผู้ยืนเรียนสมาธิที่ฝ่ายจุลบาลเนี่ยนึกน้องพ้นศาสนาของอ่อนแต่ดูถึงสลักเนี่ยบางคนทำไมยังเอาจะลือเรื่องสลักคลายหมดก็สมานสลักเรื่องเพี้ยแต่เรื่องจันเนี่ยสลักเรื่องจันสลักไหนอันสลักใจตามใจสลักช่องจองสายโฟนสลักจันบรรดาสลักเป็ดหัดสลักในขนมปูดนาเกี่ยวเจ็บปีติดใจออกหนักถึงเลยดัดเพลิงเฮ้ยบองโซนิต้าเฮ้ยดัดเพลิงดัดแม่มาเพิ่งบองประตอจะเป็นไม่จะได้ได้เพิ่งมีดองตายแล้วพอตัวปีเยอะเรียนปีเรียนรอน้องนักเรียนไหนไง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 การเลยไงบอกยังจุ่มเรียนปีนะต่อไปแล้วยังท้อเทียบอุปสรรคติดตัวไอ้เด็กเรียนได้เพิ่งเดี๋ยวมีปัญหาได้ไงเราบอกยัยปีเรื่องสารพันมังคุดอัศัยสำหรับพวกเราจำจะนำนะสารพันในยี่อ้อยอ้อยจุลกี่กี่สารแบบโดยสารยังมือเรื่องจัดนะน้องยังจะลองไหมทำไมยังรักกดจะลองอะไรนะมันกดเจ็ดอันตรายกดหนึ่งขมิ้นกูนายเป็นสารจำเมื่อเราบอกยัยท่าท้ามันรู้ขมิ้นกูเป็นสารอ้อมเนาะจีบเส้นเนี่ยเป็นสนายหาเดี๋ยวยังไม่นะผมฮือขอดเมียเลยเจอท่าอ้อมได้ไวบันนั่งขมิ้นได้หน้าอ้อมเลยตัวยาวนานเลยต่อเราบองใจไปเรื่องบองบองยืนทองทองไปแล้วเราบองใจไปจางมือสั่นเอายืนนักขาตักไม่กู้เบี้ยนะเด็กน้องคอในสารพรำเบี้ยจุ่มวันบุ้ยกินใจทางไทยกู้เตาสมองตรอกเดียบอกบุ้ยหนึ่งบุ้ยอะไรก็บอกเนี่ยทีตาจุ่มวันยังรอให้ปู่ยืนตะการเนี่ยปู่ทอตัวเติมเบี้ยไตกู้เบี้ยตัวสายยืนตะการแบบนึงเนี่ยไปถ่ายยืนที่พร้อมตะการของปู่พอยืนได้สมองผ่านอยู่ไปถ่ายยืนยืดไส้ตะการปนัยมวยตะการปนัยเตือนนะกูมันรวยบ่หรอยืดตะการจังอ่ะตะการสังกุมสองไอ้ตะการจังนะเอาแต่ชโลกเนี่ยเราสังกุมไปใส่จมเวสบกนั่งเรียซาเธอเรื่องอับรองเนี่ยบรรดาเนี่ยชโลกเนี่ยมวยเรื่องเนี่ยในขนมเรื่องรัฐเวนีในขนมเรื่องกรุงตอนในเรื่องรัฐเวนีสเต็ปเต็ปในบุคคลในชโลกเนี่ยมวยเรื่องครัวซานะเมียนจัดสับเพียร์ในการที่เป็นประจำเนี่ยในการใช้ดิโก้ในบุคคล
เนี่ยสระเนี่ยน้าก็ครอนะครอเมียนหรือความกระด้างคนไทยอาบุพภูมิในโลกในครูนี่ไปครูซะมือเรยครูซะคือจัดตัดการเช่นเดียวกันครอเนี่ยไม่เลี้ยงสาวใช่ไหมคือเรื่องนั้นบอกมาคนไทยมาเนี่ยนั่นเดียวกับเรื่องสาวนั่นแหละลูกเดียวกับเรื่องสาวพระก็เชิดฝ่ายพระตระการจังสาวพระเกี่ยวกับเรื่องโลกเกี่ยวกับเรื่องอัตตาของเขาการยึดตระการใช่ไหมเดียวกับสาวกบุญอัตตาตระการนะตอนเราไปดาวเราเนี้ยดาวเราไปกู้สัตว์เราในเกณฑ์สอนบอกเราสตรีหน้าในเกณฑ์ตรองกันงานเราพร้อมนะเราไปสตรีเราแบบนิรินหน้าในตรองควรถ้าเปิดเรื่องสัตว์ปลาอะไรปัตตานีผมบอกให้ที่มันโยนไอ้ที่มันโยนมาเราสอนเราต้องเรียนอย่าลืมคิดจันทร์มือลืมจันทร์สีแล้วเราบอกยืนมันโยนออกปีสอนคอตีมวยน้องน้องปราบคอยปุ่ยยืนตามฟ้าพอต่อมาก็ท่าตาปุ่ยยืนกู้สัตว์เพื่อไปอ่อนท่าไปลงบ้าอ่อนสักโกยังกู้ต่อเมียนไปอ่อนยังไม่กู้เห็นเพิ่มไปอ่อนมาคอตีมวยเกณฑ์ในจีบการมันเปลี่ยนแค่นี้สำลักกระดอยไวตัวแทะกระดอยโอ้ผมก็ทำจุดร้อนจังหล่อเลยดูทายยืนเติมลงตีนาไปตรอกไม้ยืนถึงนี่ตัดเมียนนาไปยืนสู้เลยปีดาวยืนตาเลยไข่เลยบ้านนะจะนอนระเบียงเลยไม่ตาเลยได้ตังเกลียดได้ตังอักเรกาบุกเตะอักเรกาจาวตาหนอนะแต่ได้กันนะผมได้มีเรื่องแบบสองไงยืมพร้อมตึกตรอกเซ็นยืมได้ดังนอนกันหรออ๋อที่จิ้มโตมันจะน้องกันไทยยังยงติดไหวเนี่ยเดียนใส่กอเดินล้วนนักเรียนรวยกินร้อนอากอติดติดอ่ะแล้วอุทธรณ์นะเดี๋ยวอุทธรณ์จับปีไงนั่งตั้งแต่ทำไมยืมมวยน้าโบก่อนวันนึงคอละไงคือทำมันเปลี่ยนทีสรุปได้บอกร้องเพลงยืมสรุปโอ้โหใส่ในใส่กอเปียยังไปคลายกิจช็อตเมย์นำจอสายเมย์เป็นเมย์กลายยุบวนชนะเป็ดสายก้อมาได้เหมือนเดิมแล้วมาดูจังมองเป็นน้าเตยสารติดโยมกับอากอเคลียร์กันเดียวตัวกันเดียวเว้ยกับอากอเมย์โยสายก้อตึ้งมือบอกว่าสารพรางคอที่มวยเกี่ยนยีปีการมันเปลี่ยนเนี่ยสักสมัยเมื่อทำบัตรสอบเยอะประการตะคอนมวยมาเนี่ยจับปัญญ์เบลินดิสอบเยอะจับปัญญ์เตรียมสถาบันใจลุยบองรวมเยอะองรวมปอนออกมือนาลาตามไปตามจัดอะไรจังหวัดจับปัญญ์เตรียมจับประกาศมองลงบ่าใจลุยอะไรจังหวัดจับปัญญ์ประกาศกบประกาศกบออกลุยนั่นนะไม่ถ้าออกออกลุยจังประกาศกบก็ออกลุยประกาศมันไตรอานุวัตจับกางเกียดอกเยอะประกาศกบพองบอกเราเกิดเบอร์คือกบออกลอยกระดองประกาศนนทรีสำหรับจับสำหรับอนุวัตกันการค้าน้องออกลอยกระดองประกาศสังขารบ้านออกลอยกระดองประกาศฉบับตัดไตฉบับเตรียมจอมฉบับนำไปเบอร์ค้าน้องออกลอยกระดองตามภูมิตามโค้งเตยประกาศนนทรีตามเทียนนักเก็บออกลอยเตียนหายน้องบุญชนะบุญชนะอ่านเรื่องใดในการเจนในการสำหรับนาคาไอเนี่ยน้องออกลอยใหม่เต็มอันนั้นอุทธรณ์ตับประเทศเยอะนะผมบอกอุทธรณ์ประเทศเยอะมีเยอะตับขนาดไหนตับปอนด์นะประเทศเยอะมีเยอะจนตับปอนด์นะอุทธรณ์นะโอ้โหนิ่งกันเลยอุทธรณ์ตับประเทศใหม่เยอะประเทศจนใหม่เยอะตับขนาดตับปีนเชียงมาแล้วตับปอนด์นั่นเนี่ยพายชาตักเพียงนานาไม่ได้โอ้ยลงเด็กคอนั่นเองโรนเดอร์มันเปลี่ยนมีสองยี่จะบัตรจะบัตรมีกบเนี่ยเอาได้ไหมเอาจะบัตรมีกบได้ก่อนก่อนยังดาวจะได้จะน้ำก็ตาบานเลยสู้เลยจ่าเยอะไปดาวตัดดาวตัดเด็กคงน้ำกบาลได้เด็กชิบะกบาลได้กระดาษเบี้ยกบาลเนี่ยเดินไปเด็กคงเต็มดาวเลยเรียนเปลี่ยนใส่โตยังเรียนมาโตยังฮะเด็กเลือกโตเลยซะชุบโตกราบเชิญเลยเลยทำอะไรน้ำคนเด็กยังไงการเด็กอ๋อที่บาดรูถ้าเด็กสายเด็กสายยังมันอ่านบทอัศวราต้องตะมุ้ยกบาลเนี่ยเราเธอบาลได้เธอตะมุ้ยพอผมชื่อทัศรูสาเลยสระบเยอะคนทำไปเยอะเธอตะมุ้ยนั่งคงตอนเธอปราบเด็กนั่งตะมุ้ยเด็กเธอตะมุ้ยเรียนนามวยเรียนนาเนี่ยรู้เลยเอาไปยืนยันนักการอนุวัตมาพุ่งโลกฟ้องเลยเรียนถึงเรียนของอะไรยืนคำตอบยัยเกยยัยเกยตลาดยืนตลาดตลาดเชียร์ไหลหมดใส่เลยน้องมาธนามาตลาดกลุ่มเดียวกับการเงินคอนมวยเทียบมองตลาดไม่ปัญหาแต่ตลาดเสียยังตลอดเคยลงเทียบนั่งไปไหนไปยังได้เคยเนี่ยอ่ะ
สลายเยอะได้ขาดนะโอ้เฮียนันนาโอ้ยเพื่อเรื่องนั้นลูกพวกสลาของลูกสลาเจ้าของสลาแต่กินจังไตใจท่าสลาลอเมียนชั่วโมงยังเฮียนับโอนาโอ้ยการจอนเซน่านักทำเรื่องอะไรต้องเจ็บออกนะจังไวคือให้ไวตรอมเตอร์ที่ลาเรนหมองต้องหักปัตตาเราโยโยกะหมองต้องไวกราเรนนองคานไวกราเรนคนบุกสลาคนบุกโลนัยต้องลาเรนหมองต้องเมียนเตียนชั่วโมงโอ้โหสารพรางที่เจยังเต้ตีมวยไปปิดเบี้ยที่เยอะเหมือนเนี่ยแต่การกินปิดเบี้ยเยอะกันโอ้ท้อบาระบบยิ่งจนตีมวยแต่เนื้อน้องตีนะแต่การกาวจนตีปีที่ไปน้อยก็เป็นสารประหารได้พวกใครกินปิดเบี้ยรุ่นพวกเยอะก็ยังเนี่ยแต่ทำไมนางจ่าเพื่อนหนาวมวยเธอการกินร้อนหรือไงโดยเฉพาะยังไต่ตัดหน้าไต่ยังเติร์นตีนะแต่การเนี่ยน้องประกาศโกงการโกงการตีมวยในสารพรางก็เหมือนเบี้ยกีบางสระเยอะอ่านบัวแต่ปัญหาก็สอลอยมาพลุ่มแหน่นั่นนะสอลอยตั้งเป็นการประการกบลาไปทางใจลอยเลยสอลอยบอกสอลอยเยอะมาเธอนอนเธอสบายสอลอยเป็นใจโกรธใจบอกตอนนั้นมาพูดยึดลงสารกิจใจเรื่องนั้นตามเป็นสารเรื่องจันทร์นะมันที่พอต้องคอได้คอตีมวยได้หรือว่ามันเลือดไหลก็ท่าไม่เธอบานหรอกไม่มวยเธอเลยโอ้ตั้งเป็นจังเป็นแบบบอลเป็นใจนะเอาเป็นแบบบอลเรื่องนั้นโจวบอลเอาเต้เอาแบบบอลเรื่องนั้นโจวบอลเลยนะสั่งแล้วเหมือนเป็นสำหรับเนี่ยโจวบอลเลยนะเมื่อเยอะท่านสั่งสำหรับเนี่ยโจวบอลมีแต่ยายตาได้แต่ก่อนไปนี่ไอ้เยอะเนี่ยพวกไปนี่อะไรกันเป็นมีแต่ยายตาโจวบอลได้แต่มันกลับนี่กระดาษก็ต้องเป็นสำหรับของกลับจ้องจำใจจังเป็นเอาเต้กันยืมกันเก็บมันจะการติดเตียงดีอันนั้นคอที่มวยนั้นโกงการแบบยังผิดสั่นเลยโกงการที่มวยคือมันเปลี่ยนเปลี่ยนกี่อ่ะโกงการที่ปีโกงการที่ปีอัดลอยบอกกี่เอาแต่ชีวิตเราพอจนถึงได้บ้านบ่มันเป็นจะรักคือมันเจ้ามันลอยมันเก๋กับบ้านบอกกี่องค์กรทั้งสองไปยังกับองค์กรบริษัทของโรเทนเลยเป็นสมบูรณ์ปังปังเติมเพื่อจะเรื่องการที่ปีการที่จะไปเจอเยอะบอกกี่ด้วยเนี่ยสระโยมเป็นจะเป็นใจเรื่องกลางกระหายกรุ๊ปสระการเจนพิจารณาจุดการการเจนจะพิมันเนี่ยได้ที่จะบอกเวพราะเราบริษัทในบริษัทในเยอะเหมือนเนี่ยประกันโกลคาถ้ามันยอมบอกเวจุดดามันโตมันเท่าไหร่ล่ะสองไหนเนี่ยพนุ่มไปดามันโตมันเท่าไหร่เลยตอนนั้นจ่าพี่ดาวใครได้มันโดนเธอเตรียมไปคือระบบจ่าพี่ดาวก็โบนเงินเป็นอย่างไรมันเดินสายเตรียมเงินระบบไปโซนติดเหมือนไปเนี่ยกล่าวเองกลอกตือหายไอ้บางจังจังไปดาวก่อนเธอเตรียมไปเนี่ยระบบก่อนเช่นเธอระบบไหมงงเช่นเธอระบบอะไรอย่างเงี้ยหายบางเกมมันเธอระบบเบียร์เนี่ยลุยบางเบียร์เนี่ยลุยเช่นเธอระบบไหนแค่นั้นแต่สองไงยังตามกระโตพงเตียบ้านเนี่ยแกะแฟร์คอยเฉลยโครเตเลยเฉลยพงเตียบ้านเหรอไอ้ไหนเธอยอมเลยไปจะลองอยู่ชาลุยอารมณ์ฮาวตรงในการได้เยอะแล้วมันอารมณ์วันละทีปีตามประเด็นมันเปรียบปอนจากเฟย์นะเปรียบปอนเรื่องโกงการนักบาปชีวิตนานเราก็ถือตัวเราชีวิตหนึ่งสอบไอ้ตกลอยไปไอ้กบานตกมาโตลานไปไอ้กบานเป็นไตรตามในไอ้กบานเป็นไปตามในไอ้บานเราบอกเราวิ่งไปไม่ไปปั่นนะเรื่องนอกเรื่องเล่นใครเปลือยลอยติดเล่นกัดมีเราต้องยุบกบได้ไอ้สอบไอ้ไตรนะที่เห็นตามในไอ้เฮียดามในไอ้ที่คือไอ้ปุ่มไอ้ยองเฮียดามเลยเฮียไม่เฮียดามไหนอ่ะเฮียดามยุบไหนอ่ะตกจัดเตี้ยเตอร์มวยนาคีเราหยิบปองเราหยิบปูน้องไปได้ตกจัดบานน้องเราติดเบนเต้นหนึ่งสู้ที่นั่นปูน้องตกจัดบานน้องบอกปูทั้งนั้นเลยรอประกันเตี้ยกบาดเนี่ยเราไปยืนตลอดมาหนึ่งวันกูกาอะไรกองตอนยืนบริเวณที่ยืนตัดหน้ายืนตัดเป็นยืนเป็นก็เท่ากันนะอันยืนบนแคบน้องพนักมวยประกันยืนหอยยืนบนทางมันเจ๊ยอบอ่ะเฮียเล่นได้ตลอดเวลากระชัยลอกชัยบักเกดเวลากระชัยเวลาเดียวจะลอกปัตย์เอาแต่ดังแต่เชี่ยวบอลจนดังได้คือมันเจียวมันลุยบักเกดขาดมันเก่งกว่าตรงเนี้ยยังเรียนต่อเติมยังเหมือนไปเรียนแต่ดังไปเอเต้คือไปคลายที่ไปเชี่ยวจนที่เดือดการคือตุ้งประกันโกงการต่างอีกเลยผมโอนเคยเนี่ยแต่คลานึงเราซีเราไปเบียนบานลุยต่อผมเบิ้ลจังมันเอาใจเขาโกงการจนโกงเกิดบาดเจ็บกีบว่ากับพวกเอาแต่ว่ากับพวกเพิ่งเจอมาทำไมจะเจอยังกับว่ากับพวกได้ไหมกลับเลยยังจะกลับรถยังกลับนะทำไมจะว่ากับพวกพวกคนนี้
ตัวกาตีปีในสารพรำคือมันลุยบอกเกย์บอลบอลจับได้จับได้นานมันเยอะบอกเกย์นึกแปลกวันเรื่องไปจ้าแล้วยืนสู้ลุยยืนตายยืนสบายจะได้เป็นเมียนบางคางก็จะลุยบอลบอลเมียนเนี่ยจับคางนะไปทำตัวสายยืนติ๊กในติ๊กโย่ติ๊กนรุ่งโย่พอโย่ก็ไปจะคลายสบายกุ้งตัวเป็นแต่ในติ๊กเป็นแต่ในติ๊กยืนสบายจะได้ตัวสายจบเนี่ยอันนี้โดยฉะนั้นการกรุ๊ปเดียวกับการโกลการนั้นส่งยังเลยเงินเจ้าไอ้รู้ละลอยกับซอลรักกับซอลตาตะนากับบ้านเนี่ยรุ่งเป็นจับเป็นไงนั่งเติร์กบางเตรียมเตะเตะบุกเตะหมดแต่บางทียังเป็นเธอบ้านนั่นนะไอ้หลังเธอยังมาบ้านเนี่ยเป็นเรื่องของบันเทิงไรเธอบ้านเป็นไรเด็กบุกเตะบ้านไอ้หรือเด็กบุกเตะบ้านเติร์กไปหอบดิไอ้เด็กจะสาวตามก่อนดิยังมองวิมรุ่งยังกับวัดโกลการนั้นตลอดทอนโคตรสนานปกโอนเธอแต่ปีนั้นตรงยังออกเรื่องชายปกยังนอนพรำนะตรำแต่โปรทำไมยังไปเชียร์จนทำไมยังนั่งเธอแต่ปีนั่งบ้านนั่งสลานั่งโกสุลภูมิคุ้มนั่งโกสุลมาดมนั่งโกสุลสลานี่ขมีดบวบบัดโตบัดไอติบีติปูเราจะเอาคืนปกโอนดังไอ้มาดูปีสมัยโบราณนะเอาไต่เมียนเจ้าต่อเป็นไงมุ้ยมีแต่การเจ้ากิจการบ้านกิจการเจ้าเจ้าเนี่ยต้องเอาหมดลองเดินเมืองด้วยยืนเมืองปารีสเจ้าสิก็ก่อนอดนอนเดินตามไปนำเตยนอนเดินเตยเจ้าพวกนั่งกับเจ้าไปกี่พวกนายเพื่อนยังไม่ดาวนอนเป็นแล้วเจ้าเรื่องธรรมดาไทยต่อไปยังเคยยังไปหุบโลโรดบ้างไปหุบโลโรดบ้างโกลกาตีปีเจ๊นะมันปังป้อนตรอกจนตะเตยปีกดเพื่อจ้ากดเพื่อมันเป็นสารลูกปลาลูกชายนะยิ่งก็ทำแบบเมียจ้าได้มันโยนบอกเนี่ยเราเป็นเมียไม่เจอลุยเนี่ยเราสบายใจดิอ๋อที่หนักกะเราบอกดาวตัวตุ่มตะปมมาลงตรวจตลอดไปตลอดตาไอ้น้องพนักงานตาตัวตึกก่อนตัวตาเลยย้ำเชื่อได้เห็นตาตาตัวธรรมดาตัวเล็กเราตัวตุ้งเราเลยตายเลยโง่ตายเลยไอ้น่าจะลำบากพอเขาโกงการที่ไปในระบบยัยไม่ใช่ที่เป็นเซ็กเมนต์เมย์แต่เป็นรัวซาเป็นไตตูที่เอาสปอร์ตรองที่เนี่ยแต่ไอ้มวยบนมวยต้องไหนมันเอาปากกว่าบนกองเองโกนเพ่ผุดเก๋มันไม่ตายกลุ้มลุ้นกลายยืนไม่ไม่ตระการจ้องไหนอยู่บนจนนักตระการจ้องไหนปัตตุเวียนใจเรื่องสารละลุ้นมาหนึ่งสารเต็งเมาจังมันไปได้กินในที่ปีโกนการในอยู่บนนักตระรู้นั่นจังเพราะมันก็ทำเอาไว้เป็นสันตาเป็นสันตาครัวซามวยกุยตรองเลยจะมีเรื่องอันมีเรื่องจงใส่ละเอาไปดูให้เราบ่งเชื่อทำมันทำโอ้สนับปางเรื่องมันปางได้เนี่ยบ่งเนี่ยกลายจากอ่อนเอาแต่ต่อเติมทำหลังเรื่องเงินตระการครัวซาสุดแต่ประธานจังเดี๋ยวคลาสสระปราบไปทางจังหวัดไปพุ่งลงสระปีเนี่ยไอ้น้อรังปันไอ้เจ้าแล้วรู้แต่เมียเบียดีนะเตยการเอาแผ่นทุกคนเดินสระปราบมาเนี่ยนะเมียน้อเมียเนี่ยปัตนาไงนายกระไรเดี๋ยวไปพุ่งลงจังมันสระเดินสระปีเนี่ยผมปัดตั้งไม้กันเออในแต่ละออลินไปเมียน้อเมียเนี่ยปีเนี่ยบานหาวจะเป็นไงปู่เยอะเตยการจะไหนบ้าปู่เยอะเตยการจะเตยอันบวกตัวการมันเนี่ยก็ต้องเป็นทานต้องรอได้โคลนการอ่อนระบบลองระบบเล็กนะใบนะตีมวยมันเปลี่ยนเป็นกีโคลนการตีมวยโคลนการตีใบมันย่อได้ระบบเกมโดนตัดระบบลวนตีปีนะแชมป์นะโคลนการตีใบเบียนเคลียคือตรองเดือห้ามปักบอลตัวโคลนโกนกีไต่โคลนจะไต่นี่อันนี้อยู่บนจุดเริ่มการเพราะตีใบเนี่ยเนี่ยเนี่ยเราตั้งยังได้บอลบอลเนี่ยตาบกแวงนะตระการเนี่ยจำไหมตั้งยี่เรื่องเขาจะไหนปลายปัตตระการเนี่ยจำไหมองค์บางตัวการที่บ้วนยี่เรื่องบอลพลองเอาไอ้พูดออกเก่งตั้งแต่ยืนยี่เล่นไอ้กับพลองพลายไอ้กับสร้างบันเดินเรื่องไปสลับปัดเดียวนั่นคือแต่ยืนบันเดินเรื่องไปสร้างไปยี่ไปยี่ปัญหาเองพูดเลยเจ็ดตุ้ดไอ้ทางยืนมันจีบปัญหาเองความใต้สุดดาวยกการออกปลาตาเราไปกองตามมอให้เพื่อติดในอ่อนตอบไงนั่นคือเจริญไปเบาเนี่ยตรงไปโยลุยอันนั้นอันนั้นแต่แต่ข้องคอตีบดคือมันเบาปราศจากตามยาตามพูดพูดเลยติดตัวพูดกุมซานต้องแค่ธรรมดาพูดเราบอลเราโป้ตามตลอดมอเราจีบปัญหาตอนใต้สุดดาวยกพูดเกมปลายพูดเกมใบบักเนี่ยตึงโยกใจเกย์ตึงโยกปนเกย์พูดถ่ายยิงพูดเดี๋ยวต้องไปไปในอ่อนอ่านั่งเดิมที่คอไอ้คอตรงที่ยืนยันเอาดูพวกนั้นตัวยืนยันเอาก็แค่พวกนั้นยืนพวกเก่าพวกอะไรพวกเรา
รื่องไม้นานาเบียนไตมือเรื่องไม้เรื่องไม้นานาประกายพูดถึงไตมือเรื่องอะไรวะไม่ไม่เป็นสกอเรื่องอะไรวะไตมือเรื่องไม้อะไรวะเตลวะก็มีแต่ไตมือไตมือเรื่องไทยเลยไม่ไม่สกอลิปเปิลอ่ะเรื่องสกอลิปเปิลของพี่น้องเรื่องทำไมมันต้องสกอลล็อกบันเดวอร์ทำไมยิ่งแต่เรื่องทำไมสกอลต้องสกอลิปเปิลหน่อยยิบยิบเริ่มมนุษย์ไม่ไปยิบเริ่มแล้วเตะเพียงบอลเพียงบอลยิบเริ่มยิบมนุษย์เลยไปได้ยิบเริ่มไม่ได้ยิบเริ่มยิบเริ่มน่าจะเปียกลอยบางบานลอยเดียวตรายเงียบเนื้อใบวัดรูมีโลกรูปหนาวขังโลกโดยสายโดยสามเอาโลมเอาโกนบัวเอาเรื่องใบขนาวโลกพอเตยยิงขมาวใช่ไหมในการปีขนาวดิขนาวที่ยิงมาดินาทีขนาวนี่ต้องอ่อนก็ยิงเปลือกแล้วรักไม่ยังอยากพลากรอจริงยิงเปลือกดิยิงเปลือกติดปีเปลือกติดใบปองบอลตัวใบทารุณทำไมได้เรื่องไทยเรายังจะนำเบอร์ละมันโดนได้มันโดนได้ผมเปิดนักกรอกไปน้องเมียนนำไปสบายใจเลยตัวใบแต่ยืดล้วนเยอะก็สบายใจได้ผมท้าจนเตยนะทำไมแต่ผมมาได้ยังก้มโจจะยังได้เพราะยังยิงก้นกรอกตัวเวียนจอกมองธรรมดามองเบื่อยังกันเลยกันลอยโผล่นะมันกระรุมคอมันนะเป็นอาชุดจะเล่นตั้งเยอะตั้งที่เป็นอาชุดจะเล่นตัวตาที่โค้ดคือมันถูกต่อเนี่ยตาจ้อยยันตัวสูงได้ไหมสูงได้ในรอบบอลหมดตัวตาที่ปากคือมันเต็มตัวสมบัติมีไฟโอ้โหสก๊อตเก๋เก๋ผลัดตายยังทำให้มันได้เกิดตัวตีโบรอนยังไม่เห็นไหมประเทศอัลบั้มแต่ผลัดตายยังครับสลายยังนอนโจไปอัมเบรสกี้อาร์มอสนอนโจไปไทยเรื่องสมบัติไม่ตัดตาโมเดลนามเยี่ยมตัวสมบัติตาตัวสมบัติอาปุจักปุหัดปุยนาก็ตามเรียกการหัดตามเรียกการจักตามเรียกการเลี้ยงตามเรียกการเล่นตามเรียกการฮึ่งแปดนาก็ได้เอาแต่เชื่อเรื่องเยี่ยมคือข้องตกนองคอโอ้โหน้องสาวทำไมเยอะนะภาษาไทยเยอะชมทับตราหรือทับทับน้องกับรักเทียบอ่ะโอ้มันเยอะจังจ้าเนี่ยบอกเราบอกเชื่อรักแม่แม่เยอะเว้ยมันเติร์นโบเลยด้วยน้องเองห้ามนะติดจากเติร์นโบเลยนั่งคอยมองตลาดบอกบอกสาวเต๋อกินทับติดตัวเต๋อกินเบี้ยมันสักการ์โป้ไปรอดเกจจัดใจจะลองเติร์นโดยทับประเทศเกจจัดกินทับตราทำไปเป็นนายรู้ว่าแต่มาแก้วอีกทีตราประเภทน้องพักก็คือจะตัดไปไม่รู้จะตัดไปจะเอาไปอย่างโปรเวนเชียเรียงไก่เทเรียงไก่ฟางเทียนเรียงไก่กี้จะเจียแกดัดตราไปกระดาษเราไปยกไปตรายเนี่ยกินผักมังกรแก้วกินแต่เธอไก่กินได้สบายเลยรูปหน้าก็มันเดียนรูปโรซาก็มันเดียนเบย์บอลลุกลอยของคนเกาหลีไอ้ก็มันเดียนรูปไปภูเบย์จัดคางก็เดียนตาทนอลบางลานรูปหน้าก็มันเดียนต่อไปเยอะเฮียแต่ทำตราพักเลยเงินสกปรกเพียบของเขาอายุรับตราพ่อยอ่อนปูตนาคอยเรียนเจ๋งดีไอ้พวกพวกทำให้หนูเตี้ยปูกระไดพักสนาจำหนูไปโกงของพวกการทอดเลยเลยดิพวกเคยเป็นนะยายจะปูกระไดพักสนาจำเตี้ยยายจะเคยจำเลยเล่นเลยเล่นเลยเล่นเลยเคยจ้ะเคยจ้ะเนี่ยเยอะไปนะเมียนานเล่นเลยเลยเมียนานเมื่อเลิกได้เมื่อเลิกได้เหมือนตัวมาพวกไม้พักสนาเกินเลยเมียนานยังมันคอยสอบเพียงโกลนะตีเยอะจนได้ตีปราคือมันโบยพวกเครื่องสมบัติตัวใบทาโบยถึงพบก่อนนั้นต้องกับรับเทียบต้นโบนเต็มจังไปยึดเธอปนังบ้านนอกอินเดียเป็นใบทามารู้มันอ้อยทับซางเลยบุกโบยหวานอ่ะนะปนได้เป็นนักน้องกับรับสอบรู้เลยแล้วเราบ่งลังติดลังนะคอตีมวยโกลกาตีมวยมันเดียนเดียนกี่กับบ้านเธอเด็กเอากับบ้านเต้จีบเตยเยอะเนี่ยตรงมีตัวบ้านปอนจีบเตยน่าเอาของโกลกาตีปิ้งเอาลุยเก๋โกลกาตีเบสมองตรองไทยกูโกลกาตีบดมันเบาเต้ตามระยะแบบใดมันพูดนะมันโยงโยงรอบโจงอ่ะมันโยงโยงมันไปมันปะมันพูดมันกระเลยกระลอยพลายเก๋ตามแบบใดแต่เป็นโกลกาตีปั๊มคือมันปั๊มป้อนเรื่องเดียวมันปั๊มป้อนเรื่องแบบปองปองปรามยางนี่นะมันเป็นแบบตัวที่ตัวไปแต่ยังไม่กูพูดเพื่อไหนปูยืดเรือกาวุ่นเดินตีกับไหลนาวิจักรท่าบะยืดปูเพื่อเกี่ยวเพื่อตรงยืดก่อนเมียนเรือตีได้ทาร
ai chạm bàn đấy tham gia nó chạm bàn đấy chạm bàn tiền bối tiền bối đây ghế tiền bối bánh bẹt tiền tiền bí đôi trò kì tiền bấy mặc trón tay tù tiền bối bánh phố cọ tiền bán bánh bạc quát rừng nghiên trương tập bằng ก็ระบองโซ่ได้สมองตรองตาปรามยางนั่นเปียกปอนหรือมันรู้จักหรือไม่แล้วนะก็เลยเพื่อไม่ได้มีเปียกปอนจักเป็นกี่นาเปียถ้ามันจะมาโจววันไหนนะเอาเปียกปอนโจววันสิเอาเปียกปอนถ้าตอนตอนโอ้ตอนตอนจะให้โจววันอ่ะสิดูดูสำหรับเนี่ยมีเปียกปอนโจววันนะจงยืนทันเนี่ยโจววันสำหรับเนี่ยกระไรบุญสำหรับเนี่ยเกี่ยงตึงอ่ะสิมีนะโจววันได้กับลุยกระไรบุญต้องจะลุยตึงอ่ะสิเอาเปียกปอนโจววันโจวาสิตำไรในสารพรับนะของคนเพื่อวิไลเราบอกสู้ในสปอตกรองก็ยังสู้รุ่นไอ้ตากรุ่นไอ้ไอ้เพื่อบางปีนี่คือตึ้งปุ๋ยเยอะเกินตอนเดือนรุ่นไอ้ปุ๋ยนะเดือนมาเจ็ดเดือนเอาแล้วประมาณปีเลยบอกเจริญสุขวันปุ๋ยที่เป็นเมมกันนะเดือนเพื่อที่เจริญสุขวันเพื่อปีเอาแล้วประมาณปีเลยนะอับเบียนตัวในเตยนะเธอเป็นเทียนได้นะเตยอันนี้เธอเกี่ยวกับคอเด้อันนี้เธอไปเกี่ยวเด้อเธอมาบุยอ่ะเรื่องลุยเด้อเรื่องจะมาลุยตีลุยไหนมาเด้อไหนมาลุยตีตามปีมาละตามปีดีไว้ตอนใหญ่เด้อหัวใหญ่อันใหญ่กูมองเรื่องทุนทางเดินต่อละไงทุนเลยทุนไอ้ยังจอดปัดได้เรื่องตะวันคือหมายดียังเขาได้ยังเธอมาไปได้ละเป็นเปียกบอลโจบอลนะปองโตเรื่องการสมาร์ทเตียนสลับปลาก็เปียกบอลรุ่นเดือดนะอันนี้ตอนให้ยืนตัวสูงดันจังให้เติมยืมมือพอดีตอนนั้นตอนแต่ยืนตั้งจังเพื่อวิ่งก็เพื่อเยอะหมองตั้งจังเพื่อวิ่งก็เพื่อเยอะต่อหมองอันนั้นเปียกปอนทัศนาเด็ดเปียกปอนทัศน์ต่อการโพลทัศนาเต้ต่อแต่โจวัวต่อตัวสูงพอดีตอนแต่ยืนขึ้นที่บนไปย้ายหมองวิ่งตั้งจังเพื่อเพื่อเยอะต่อหมองสารพรางตามคนที่สารพรางตัวบ้านเต้วิ่งจีคอได้กู้แต่ยืนปลายยืนมือโบราณเองคอยยืนมีปัญหาแต่ทำไมยืนก่อนอัดยืนหรือก่อนมาแต่เสาร์แล้วเหมือนเดิมเสาร์ลองเรื่องไอ้เสือต้องการกำลังจังตอนไปยืนตึ๊กกอดเจ๊แต่พลายอะไรหนึ่งแต่บนยืนที่โบสถ์ไม้กับหมอศาสนาบ่อยยืนปุถุศาสนาที่ศาสนาบ่อยรอดยืนปูแต่โยนหนักขนาดติดใจก่อนมันเช็คไอ้กูเช็คก่อนนั่นแหละนะเช็คโซนพอได้เช็คโซนพอได้เช็คโซนละโบสถ์ต่างไม่ได้บ่าวตูนยังไตรเช็คพอฟรีตีมวยละโบสถ์ต่างตีปีโซทอโซบายลงเซ็งสั่งบอลบอลหนึ่งน้องกรองดำในวันนั้นกลายเป็นเช่นก่อนกันเลยไอ้เลิศไอ้เลิศเจ๊ระบบสารระบบปัญญาเมื่อตาบอลบอลนาบุยได้ฉลาดเชื่อระบบไอ้เจ๊สู้ปีกับนัดสู้ปีไอ้เนี่ยเบียนไอ้จังสู้เนี่ยตัวการสู้จังสู้น้องปีไอ้เนี่ยสู้ปวดหน้าเยอะกว่าบ้านสู้ปีกับนัดตู้เตอร์กว่าบ้านเบียนไอ้ชนะแล้วจังสู้เนี่ยอ๋อเบียนบุยยังสู้ออกมาด้วยแหละเบียนมิลิกรอนเบียนโปรปีโอเคเอาเนี่ยก็ล้างมาเลยก็ล้างมาเลยแล้วไปมุกตึ้งมาเทียบเนี่ยจืดช่วยแต่ไม่เงี้ยกันก็ไหนใหญ่จ้ะค่ะบาดจีบท้องชิมส้มจุบริบซูตอดอลลูกบ้องก็โดยจีจุบริบซูลูกครูได้เมื่อวันตุ้มนตินี้ก็โดยจีสุดสุดได้ในต่างอ่อนขี้ขยมเมียนสำนูจังสูลูกบ้องท่าบาดเซนจีเซอร์ปรามนั่งยังอุทธาเยื่อกรอบจีเรื่องราวทั้งไงบาดเซนจีเป้ได้โจชามาดองมาดองได้จีบ้องโอนยังก็ปีซาครึ่งสำนูบันเต็มบันตัวตาวิมีนดักเซลนึงอันลบบงไอเจ้าถึงเมื่อตีปีอะไรจังกระด้างบ้างใครเตรียมตัวไหนไงเดี๋ยวในห้องจะอะไรกันครับข้าเราสำนัวห้องจะบ่นแบบบุยให้นั่งสำนัวตีปีโดยจีเป้ได้โจชนำเป้ได้โจไม่นั่งยุ่งกับรอบได้หรือซาแต่อันนั่งเล่นอันมีนซีซองไอเต้ก็เล่นบีเล่นปะโอ้ยแน่ยังกับเราเคยเนี่ยเห็นสารเพียบไหมเนี่ยยังกูแต่ก้าวสะซานกวนก็เห็นสารเพียบอ่ะตอนนี้ทรมสารเพียบมาดองไหนอ๋ออันนี้ยังบนมาแข่งยังคลาหานะนะ
ังไงจ้ะต่อเตียบาทอะไรตะปีสำนวนนั่งไงนะจ้าอ่ะแล้วยังมีปีสำนวนนั่งนะสระปีสำนวนมีเนี่ยสัวเตียสระปีสำนวนยังจำลายสั้นนะนะจ้าแล้วยืนสระตาคนนี้จังโซมาลงจันทร์ในมณฑลสำนวนแล้วโอนบางโซนไม่ได้ต้อนสกอตชูก่อนรู้สึกไหมโอนสุพีก่อนโซนนะก่อนโซพีถึงรัวถึงรัวทีมวยโซทางดูอยู่อยู่ยังมีโจชนำมาโจชนำจนดูโกไปดีใส่ใส่บอกโอนไปใส่ใจยันให้ก่อนหงสาตาไปพอแต่ทีตามต้นใหญ่ก็บอกทีมไปอยู่เลยสักเรื่องตรานั้นก็ประสบการณ์เยอะแค่ครับเวียเวลาเตอร์ยิงเป็นต้นไม้ที่ตราเลยบอกบอกดังเนี้ยตราแต่ยังทำต่อไงก็ตัวยังตีที่อาร์บองเนี้ยนะปุ่มเกนสเปอร์เกนได้ยังนะก็บอกแม่ละก็ไปกรอนเลยนะก้อนโฟมตรานั่นกำไรกว่าน้ำดาวน้ำรอนเลยจะเหลามือมือเราจะน้ำหน่อยตัวเต็มเกนได้เผื่อแล้วเอาเยอะพักอ่ะเกนมันผมไปดูเยอะแค่บอกโดนตีมวยในสาขาพักกองเกนกินเงินกินเงินราชการกินข้าวตับติดติอยู่ๆกินเป็นตัวโจ๊กร้องกินทับเต็งหรือทับเต็งกินแต่แจ็คกินทับหนักเต็งตีมวยกินทับเต็งกินตอนไปตีไปซาได้กินผลลัพธ์ต้องเรียนตีกับเราอ่ะกินผลลัพธ์ต้องตรองกินเอาตราผู้เชี่ยวกรองกินทับกินดักตัวจิตบังเต็งกินบางทีโยนเล่นกินตายมาโล่ตายกันตายแต่ต้องตรองกินกินดักรันติดมวยตอนไปมวยเชี่ยวการทับกองกินกินในกระดูกโกงการบอลรอดกินกับความเปลี่ยนยุ่งตัวเชี่ยวจนจำเปลี่ยนยุ่งรอบไปมันเอาไปไปทำตีถ้ากิจกรรมต่างตีตีกับใครตีต่างเทียนนะครับมันตีกิจทับนอเลอเกี่ยวพวงพวงเลยก็ละห่างกิจทับซ้อมดีลูกเกี่ยวมาดองแล้วบอกตื่นเลยตื่นเต้นเก๋งตาเราซาเคยตอนดีเลยนะเจ้าจอมนั่งถอยรถจอมเดียวก็ต้องตาเราหมดโจตึกรองห้างโยมนอนเมื่อรอดเคยตาเมื่อรอดมือตาตาเมื่อรอดอีนมือตาตาตาเลยนะตาเลยนะตอนล้างดอกพูดเลยน้องหมาเนี่ยตาทองทองเลยมันหามเลยเยอะไม่รู้เต้นยังไปเพลย์เลยตราที่ประกาศมอสเตอร์แสดงเบียร์บ้านนะครับคือท่านดูจากเขาเอาขับต่อยกูตาหันใต้เอาอยู่ลูกน้องกอบเบย์นู่นตลาดเต็มตอนหางคือท่านตอนไหนเราอีออนยังไม่เจอแต่ตรอยนะแต่อีออนเลยเราตราหน้าบ้านมือรวยหน่อยตอนเบย์ยังโฟร์พี่หลอกตบปากรวยเยอะแค่เบย์แต่ก่อนผมไปคือเนี่ยตัวตัวแค่เนี่ยครัวหนักเองโดยฉะนั้นเราบอกอย่างเราใส่ทางปลาตัวทรายเยอะอยู่ดูไปในงบดองนั่งกดพักกันไหนน้องหรือกดพักติดตัวจีบังฮานี่ครับแม่ก่อนตายเดินน้องกับรันพุ่งได้เหมือนเธอปากรูดก่อนเนี่ยมันเวรเราตอนสกอร์แม่เออทำไมกดประเดิมเออกดประเดิมอะไรปัญหาหมดเราไปกดพักติดตัวในกดเราไปเอาไปจีบังฮานี่ตัวเองน่ามันพักสระพักได้กี่เท่าไหร่เราไปมวยเตียนแบบปวดเรื่องเดินสบายหมดสบายยืนตีแตกออกอ่ะมวยกันหาช้าสบายกันสร้างอ่ะมวยเทียบการสบายสบายมุกการเลี้ยงเนี่ยประสบการณ์ยืมเลี้ยงมันประกอบกับเชี่ยบเบี้ยเลี้ยงแต่ไปบอกเราทางการของสร้างมาลองการแล้วอันนั้นการสบายของสร้างตัวเลี้ยงได้เลยเลี้ยงไปไปเกาะเลี้ยงเองได้ยืมเลี้ยงแต่ต้องไอ้นั้นนะเขายืมไปในงานจ้างไอ้น้องเบี้ยได้ยืมไปในอาชีพท่านน้องไอ้นั้นยืมเลี้ยงแต่มาลองพอตัดสินน้องก็ยืมได้แต่บาทแต่ฉะนั้นเราเลี้ยงมาลองเองการสบายของสร้างระบายของสร้างคือเยื่อระบายได้บำราตาการของสร้างมาอยู่อยู่อยู่เลยมันต้องเลยเนื้อขนมกับรัฐการนอนติดตู้หรือทำมันพลอยสอบเรียนเลยเลยเข้าถึงกงเลยพักตึกเลยด่ากระซูไม่เลยนี่อาชีพเป็นไรการเลยได้เรียนบำราทำตาการของสร้างติดตู้การระบายสร้างเอาแปดนาทีปัตย์การเลยแปดระบายมุกยืนเลยลุกโกลุกระบายเลยรอไงเลยรอดาการยืนเลยพ้นเลยเนี่ยจะทำเลยเลยสบายนักเป็นบนโรซีที่นั่งเลยเดี๋ยวถึงการพ้นเลยสบายเป็นเลยออนมาร์กเลยเดี๋ยวโดยใช้บางยังเลยน้องในกลุ่มสามอธิบายหาที่นะผมยังเลยน้องในกลุ่มสามอธิบายหาที่ผมเอาแต่เลยที่อาชีพจะไหนเรื่องสามบางยังทำให้มันถือว่าอธิบายหาที่ผมเอาแต่ทำให้ดีก่อนนะมันเป็นการในทางไหนเอาแต่ร่างมาตลอดคงบางได้เป็นยังไงมันติดตัวอยู่เลยมีปัญหาเราเลี้ยงกายยืนน้อยหรือเธอยืนขาติดยืนได้ถึงเวียนใช่ปะน้องมาโกงแก้วหรือทำแบบที่นั่งเรียนมาโน่ยืนได้กระดูกนั่งจะจอดได้ซาวีได้เวียน
เวบอลเลยยูนี่ได้ทราบเพียได้ชูนี่ได้ทราบเพียยังนั่งเห็นมาได้หลายคนทั่วหมดดูสิแม่ต้องเก็บปัญหาแต่มีกลุ่มนักอันตรายก็จะยังพักโดยสอบไหนเนี่ยพักคอยกลุ่มนักจราจรรอมาลองปกเกี่ยวกับรางเนี่ยไปไปจ้างร้านยายเล่นนักเลงหาดนตรีจะไปคล้องอยู่เลยจับกระสันในโอนเลยอยู่ตาอธิบัญหาที่เราบอกกับเล่นเนี่ยนะการเลยของเล่นเนี่ยเล่นเบี้ยเข้าที่กลมเล่นพักจับโตชามเล่นมาลองปากกาจะลองลายยังไม่เคยต่อลองลายเลยตอนได้ยืมเงินเล่นเขานั้นเป็นจะโจชนะเหมือนพอที่ต้องเล่นปากอ่อนใบต้องไปยืมละใบงานเลยออกจากปัญหาเมียนายจับโซ่ที่ไหนเมียนี่เราเนี่ยมาจะมาบุยปีเดียวนะเมียนี่ก่อนเมียนอัตตาเมียนอัตจ้องเนี่ยไม่สู้เว้ยลองชอบมิ้งซำบังซำไงเมียนเนี่ยเมียนเนี่ยจะบังสร้างระบบแหวงเหรอให้ไหนอะไรนะมีส้มอันไหนอ่ะเช่าเลยนั่นน่าสมัครเจอให้มีบางสร้างหนึ่งไลน์เซ็งอ่ะอันนี้เนี่ยจ้ะทำไมกันทำไมมีแต่แก้ชุนโฟบิมักแฝงมาฮะมีแต่แก้ชุนโฟบิมักแฝงอ๋อจ้ะเอาก่อนหนึ่งมีแต่แก้ชุนโฟบิมักแฝงตอนนี้ให้ไอ้บางมันตะบางสร้างบกแหวงตุกเป็นไปไม่อะไรจังตั้งจำหลายปีละบองเองอะไรนั่นบอลละบองชายอะไรเยอะอ่ะเยอะให้ไอ้บางจีก้นมันตะบางสร้างบกแหวงนี่มิ้งจำไอ้บางจำหลายมือรุมให้เจอตะปางอ่ะคนนี้จำบ้านนะจ้าอะไรสัวตัดสัวละบองสัวทาเยอะยักยักเอาไว้แต่ยังกัดเหมือนนั่งให้การจีสุนูสู้หรือบองไว้ถ้าตาคนสู้หรือไม่สู้ท่านก็น่าตะบอลสร้างในประเทศไทยคนจังบ้านการบอสไลปีหรือบองนะยังมาปีทางเปเซอร์นะนั่งไงดับใบเพียบยังยังในกบมาเนี่ยมิงคือสไลทางเปเซอร์นั่งได้นะนั่งไงตักเจอรวมสู้ยุ่งเนี่ยชลายสู้หรือบองแต่จังหรือบองชลายอัดแต่ยังตะบอลสร้างนั่งแต่ยังกลัวแต่ปัดไทม์เลินนั่งกันแต่คลังเลือเพลย์จัดยังเดินมาได้สู้มาที่นี่ไอ้ยุ่งว้าจังอ่ะแล้วจังสู้ถ้าตากาบันสร้างสำหรับเยื่อนุ่มเบียนอัติกรมาเลยเยื่อหรืออ้อมจังงานถึงเรือกาเชื่อกาบอนซึ่งบางยุ่งนุ่งตะบันสร้างตากาบันสร้างของแค่ไหนเกี่ยวกับปุ๊บเนื้อเนี่ยจังนั้นมีประโยชน์เยอะเลยจังหลักบองยุ่งสมสุธาบาสันจีเยื่อบางตะบันสร้างเยื่ออัดตกเป็นนั่งเต็งไม่ยืนนะไตเปย์ปล้องทาเตอร์เยื่อนุ่งแจ๋อดบอสันจีเยื่ออัดมีนเต็งไม่ยืนนี่แต่อ้ายังกระตับปิงก็ส้มหลุดตาหลุดใยมันจ้าตึงมันจ้าได้แต่ทาราซานนอสลาวิเชียร์ไลท์ฮันซันบริมาริครองนี่ส้มไปได้ขยมประลองชอบเมลตีมวยขยมส้มไอ้ยมประลองจ้อประลองจ้อดิปโลมจ้อมนี่เตะอัดตาบอสันเยื่อตกเป็นเต็งมีนช่วยดอเยื่อคลังนั่งตายยังไม่กระโดดแต่ยังไม่กระโดดตะกินโลกบอลบอลส้มน้องเตี้ยแล้วระบองยัยยัยเรื่องกับใครยัยคนละยัยมันเตี้ยสั่นบอลบอลกันยัยโอท้อนะโอท้อท่ายืนตึกบอลกับไล่รุ่งสมนักให้รุ่งสมนักนั่งเบียนปั่นลมโดนตาในน้องจ่อแต่ก่อนเดินน้องเขาโอท้อตาในน้องปั่นโดนตาเยอะนักการตั้งเป็นจังกรปีใบโดยชนะบอลหรอจังกรต้องมีเรื่องเล็กปีนั้นก่อนไล่โจตลาบ้านหรอแต่เดินไปเชียร์ตำเนียนเราเราตอนเป็นยังตัวบอลก็ไปเชื่อมก็ได้เรียนบอลยังบอลก็ไปลองบทบาทเด็กเดี๋ยวสามเลยเฮ้ยจำปีไปเราชนะบอลไม่ไปเรียนนะอุทธรณ์ใบตาเราก็เรียนไม่นะก็เบอร์ไปเยอะทายังไม่ได้ก็ช่วยยังไปบอกเจ็บเพราะจะนอนก็ไม่เรียนเพราะช่วยไปเถอะอะไรอาบอุ่นก็เจ็บไปอุทธรณ์ตาเรายังชุบบอลหน้าตาชุบบอลหน้าตาแต่เบอร์เคยยังตัวบอลใบตาแต่เบอร์เคยไม่ยัยยงจัดพลอมให้ช่วยปราบมันยัยไม่ใช่พวกก่อนได้เรียนพวกก่อนการจะนอนปนไอ้ตรองแต่ยัยตาในเมืองเคยนี่เนี่ยก็ช่วยไหมยัยตาในเตียยืนรอไงนั่งยืนส่งไอ้ก่อนช่วยก็ช่วยมาเพราะนะพวกก่อนมาเรียนพวกก่อนการทำเป็นสมัยบุญตรองแต่ยัยตาพี่ไปเลยนานคนก่อนก็ทำก็ใช่หรอก็ใช่รูปบ่อนใช่กันเลยได้บุตรสองก่อนได้เรียนน้องสมัยน้องก็ไปช่วยยังกล้าพวกก่อนใช่ไหมนะ
อันนั้นยัยแบบเลยแต่บ่ติยัยได้แม่นนะวิญญาณจำเรือสงสารวิอ่อนมีอะไรนั่งนมมอเด้บอลตึงบอลเนี่ยตาบกแวงกันได้บอลตึงเชียงนั่งกันได้คือใบเนี่ยระบบปรับใช่ปรับฮะการบอลมีปีไปการบอลมุ้ยบอลไม่ปานบ่จังทางบอลปานเนาะจังทางส่งระเบียบไม่ปานนะการส่งเชียงไทยเติมปานบทท่าบ่าวไปส่งมุกครูบ่เราจะส่งมุกครูบ่มุกครูช่วยยงใจส่งเจ็ดสไลด์เติมบานยังส่งเจ็ดสไลด์ไม่ได้ทานยังจะส่งจะบุยใส่ใส่น้องเบียนไหมส่งบุยมันนุ่มมันนุ่มเบียนไหมออกเบียนลอยใจส่งใหม่ใจออกเบียนลอยใจส่งมันแผ่นใจขวักขาดไอ้เบิ่งเปียกมันแผ่นจืดการส่งเจ็ดสไลด์คือส่งบานก่อนละส่งเจ็ดสไลด์เป็นการส่งเจ็ดสไลด์จังใจทานยังจะส่งจะบุยใส่ใส่น้องเบียนเจ็ดไลด์การส่งเจ็ดสไลด์เติมบานตอนไปยังถึงโซนอาเมจไลน์เดปานที่อัพเจไลน์ยังไม่เนตาต้องกำลังเจรนาของเบียร์โฟโดนาแต่ผักไปไม่เนตาแต่นั่นเรียตามตัวสามใจอัพเจรตาพวกไอ้เลยพมนาไอ้ก่อนเป็นบุบบอลมาเป็นนั้นเป็นนานาได้ดังไหมถ้าไปยังดังผมไปจะเอาก่อนเทมิเชียร์ท้าก็ไปดังครูเจนยังน้องก่อนไปเจต่อไปจะก่อนตัวลอยเบอร์เบียร์สามก่อนเช่นไรก่อนรู้ชื่อเราบอกอ่ะโอ้ตัวก่อนเป็นเรื่องต่างจากเราเบอร์เบียร์สามก็หนักในการเก็บบอลเจนอันต่อไปจะไปเมื่อสัตว์จะรบกันนั่นอันตายเรียนหรอให้มันย่อให้มันช่วยบอลเถอะพวกก็ตายเรียนมาแล้วอันนั้นยืนเหมือนตาต้องเรียนพ่อจะบอลเรียนตามต้นที่จุดเดิมเองที่มันจบเรียนมันรวมมือมีการบอลตรองได้ถึงตัวจีบอลตรองถึงตัวจีอะไรเราบอลเยอะแยะมันรวมพวกหลักตรองจะมีกำไรเราบอลซีมเอาอีซีบอลก่อนเดินไปจะบอลเนี่ยตาสมบัติยุบโนล้อโอ้ยสมบัติเฉียบบอลยังชุบโนล้อมันเนี่ยมองก่อนโดนไอ้กับนายสมบัติมาทนาเนี่ยนาคงโจจะแต่ชัวร์ไม่โดนอ๋อคือทำเดินทนาเนี่ยแบบตรังโอเคยังมองกรองโอเคยังมองสมบัติทุบไปเดินไซต์แต่เราชัวร์โดนอ๋อชัวร์ไหมอับชัวร์ไงจำตาเราเป็นแบบทนาเราจำถึงเลี้ยงเชียงกลาตาเราเป็นบ้านเนี่ยนาเคยกระโดดได้กระโดดได้ตาบอลรูดล้อเป็นแม่ในการบอลครอนนะยืมบอลล้อบางกิโลเราแต่ยืมแบบกระโดดนานกิโลเราโดยเฉพาะการบอลครอนต้องชี้จุดเดือดนะการในโบว์มันเติมหมดการบอลครอนยืมล้อประสบการณ์ตัวสอบปิดต่อเจี๊ยบผมได้ก่อเชียร์ยืมนอนหลับนั่งจัดนะผมได้ยืมก่อนเดินรู้ก่อนปรับก่อนเดินตึ๊งจัดยืมเทินบานเดินบ้านก่อนมีสมาร์ทได้ยืมสาก่อนนะแต่บอลเนี่ยตายนะเบอร์จับปีนบอลแต่บอลเนี่ยตายเบอร์เนี่ยตายได้เรียนได้ก่อนอันคอมจะลงมือมันยืนตาดูปลาตัวเวทบางมือตาตะเลยทั้งอ้อยก็ได้เช่นไรประตูอาจจะปรับยังไม่ปรับหลังปรับเก่าได้เวทตามใช่ไหมโดยเฉพาะประเทศบางตระการบอลนะโอ้จางปีละบอลตระการส่งมาส่งมาเจ็บตายตระการส่งลอยใจส่งไปซีส่งไปเกยช่วยดวลมาโต้ส่งไปเกยเลิกส่งจะดวลมาโต้บอลหน้าตาอะไรจะบอลหน้าตาแล้วเป็นอะไรเลยมาโต้เอาจริงส่งเจ็บตายตระการบทตอนเราไม่ต้องลงตัวมองลงใจลงตัวมองตัวมีปราบได้ต้องยอมปลอมการได้ไหมอ่านติดปากผมมองในตาคนอันเรียนนอนเชียวเตยเราอันเรียนที่คนอันเรียนคนต่างกันก็ตีปราบหลังเงินมันตาหลังอะไรเป็นต้องจับเนี่ยเยอะๆอยู่ไหวนะโซนาเตยตัวนี้เป็นตัวที่ดูได้ตัวที่รออะไรนะไงให้ช่วยหยาดยังยังไปจอดตรงนั้นเมื่อยังไปกำเพย์กำเพย์ที่ยังไปเย็นเนี่ยเนี่ยบอลตระการประตูเท่าหรือประจอบการประตูคือเอาชัวร์บอลประตูมันทำประตูเอง